देखिए किसका खेमे किसका खेमे ये सब में हम लोग जाना नहीं चाहिए। ये कलेक्टिव है, जब आप कलेक्टिव फंक्शनिंग करेंगे तब जामूरियत ताकतवर होता है। जब जामूरियत ताकतवर होता है तो लोग आना शुरू करते हैं। तो जैसे दिन बीतता जाएगा ये जामूरियत का पक्ष में अगर आप रहेंगे, इंडिविजुअल कल्ट के खिलाफ आप लोग अगर कलेक्टिव के लिए आप संघर्ष करेंगे तो ये जो, और लोग अगर देखेंगे हमारा जो ग्राउंड लेवल वर्कर्स है, तो पहले भी बोल चुका हूँ, एक तरफ 160 करोड़ रुपया का हवाई जहाज और हेलीकॉप्टर, उसका ही किराया भी दे रहा है, पैसा भी दे रहा है पार्टी के अकाउंट से, किराया भी पार्टी के अकाउंट से, पैसा जा रहा है केमन आइलैंड तक, शेल कंपनीज में हो रहा है, कैरिबियन में जा रहा है। एक तरफ ये हो रहा है और दूसरी तरफ जो ग्राउंड लेवल हमारा ऐसे एमएलए है जमीन बेच चुका है, ऐसा एमएलए है अपना गहना परिवार का गिरवी रख चुका है लोगों का बेल करवाने के लिए, पार्टी का वर्कर के लिए। तो पार्टी का पैसा किस लिए है? पार्टी का पैसा पार्टी का वर्कर के लिए। अगर पार्टी का वर्कर को ऐसा सेंस आएगा कि पार्टी सिर्फ चंद लोगों के लिए नहीं है, ये प्राइवेट लिमिटेड कंपनी नहीं है, मालिक लोग और 2-4 मैनेजिंग डायरेक्टर का लिए नहीं है, तो सब जो वर्कर है ग्राउंड लेवल धीरे धीरे धीरज रखिए, इंतजार कीजिए। कलेक्टिव फंक्शनिंग का ताकत इंडिविजुअल कल से बहुत ज्यादा होता है। तो जैसे हम लोग आगे जाएंगे ये जामूरियत भी ताकतवर होगा। বাংলায় যে প্রশ্ন করা যাবে সেটা হচ্ছে যে 25 বছর একটা 27 বছরের দল, সেই দলটা ভোটে হেরে যাওয়ার পর বিপুল সংখ্যাগরিষ্ঠতা দিয়ে আসলো, তারা পরাস্ত হলো, সবাই বেরিয়ে গেল, এইভাবে দলটা খান খান হয়ে গেল। আজকেও আপনাদের দলে আরো বেশ কয়েকটি নতুন আবির্ভাব ঘটলো, আগামী দিনে কি হবে পুরো দলটি? দেখুন আমি তো বলৎকার নই, সুদসেয়ারও নই, আর আমি তো এই মুহূর্তে এক্ষুনি তো ছাদ ভেঙে পড়তে পারে, আমরা সবাই মরে যেতে পারি। সুতরাং কাল কি হবে, 1 ঘন্টা বাদে কি হবে, 2 ঘন্টা বাদে কি হবে, এটা কাল বা 1 ঘন্টা 2 ঘন্টার বাদের জন্য রাখা যাক। লেটস ওয়েট ফর টুমরো টু বি কন্টিনিউ। না বসে এটা দেখুন রাগ ঢাক গুড়গুড়ের তো ব্যাপার নেই, যা গ্রাউন্ড রিয়ালিটি দেখুন, কুচবিহারের এখানে নাম নেই, 2-3টে মেজর জেলারই আছে কিন্তু কুচবিহার নেই, পূর্ব মেদিনীপুর নেই। গ্রাউন্ড রিয়ালিটি হচ্ছে বা উত্তর 24 পরগনা আপনি কারেক্টলি পয়েন্ট আউট করেছেন, শুধু বসিরহাট রয়েছে, বারাসাত আমরা ঘোষণা করব, কিন্তু বাকি দুটো জায়গায় বাস্তব পরিস্থিতি হচ্ছে এই মুহূর্তের পরিস্থিতি নেই। তো যেটা গ্রাউন্ড রিয়ালিটি, কিন্তু এমন ঘোষণা করব না, এই তালিকায় এমন অনেক নাম আছে যে এর আগে ঘোষণা হয়েছিল তারা পরের দিন বা সেদিন সন্ধ্যাবেলাতেই পদত্যাগ করেছিলেন। সুতরাং আলাপ আলোচনার ভিত্তিতে যেটা গ্রাউন্ড রিয়ালিটি, যেমন কুচবিহারের ক্ষেত্রে আমরা রবীন্দ্রনাথ ঘোষের সঙ্গে আলোচনার ভিত্তিতেই ঠিক করব। আমাদের আলোচনাটা কমপ্লিট হয়নি, যিনি দায়িত্ব নেবেন তিনি এই কঠিন পরিস্থিতিতে দায়িত্ব নিতে প্রস্তুত কিনা, পারবেন কিনা, সবটাই যা দায়িত্ব দেওয়া হয়েছে এটা আলাপ আলোচনা করে দেওয়া হয়েছে। সুতরাং ওই যে বললাম দেয়ার ইজ নো প্লেস ফর ইন্ডিভিজুয়ালিজম, অনলি কালেকটিভ। সেই কালেকটিভের ভিত্তিতে সিদ্ধান্ত হয়েছে, বাকিটাও কালেকটিভের ভিত্তিতে সিদ্ধান্ত নিয়ে আমরা জানি। ফর্মার আইপিএস, জঙ্গিপুর শ্রী ইমানি বিশ্বাস, মুর্শিদাবাদ শ্রী অপূর্ব সরকার ডেভিড, কৃষ্ণনগর শ্রী জেবের শেখ, রানাঘাট শ্রী দেবাশিস গাঙ্গুলি, বসিরহাট শ্রী বুরহানুল মুকাদ্দিম লিটন, যাদবপুর ডায়মন্ড হারবার শ্রী সুভাষিস দাস, সুন্দরবন শ্রী গণেশ মন্ডল, সাউথ ক্যালকাটা শ্রী দেবাশিস কুমার, নর্থ ক্যালকাটা শ্রী সন্দীপন সাহা, হাওড়া আরবান শ্রী সৃষ্টিধর ঘোষ, হাওড়া রুরাল শ্রী অরুণাভ সেন রাজা, হুগলি শ্রীরামপুর শ্রী সন্তোষ সিং পাপ্পু, আরামবাগ শ্রী উত্তম কুন্ডু, মেদিনীপুর পশ্চিম শ্রী প্রদীপ সরকার, ঘাটাল শ্রী সঞ্জয় পান, বাঁকুড়া শ্রী রথিন ব্যানার্জি, পুরুলিয়া শ্রী উজ্জ্বল কুমার, পূর্ব বর্ধমান শ্রী রবীন্দ্রনাথ চ্যাটার্জি, পশ্চিম বর্ধমান श्री नरेंद्रनाथ चक्रवर्ती एंड बीरभूम श्री अनुब्रत मंडल। ये छोड़ के भी स्पोक्स पर्सन का निर्णय हुआ है। तो चीफ स्पोक्स पर्सन के तहत श्री प्रसून बंदोपाध्याय अपनी जिम्मेवारी निभाएंगे। उनके साथ श्री स्नेहाशीष चक्रवर्ती, जनाब अक्रुज्जमान, सुदीप राहा, कोहिनूर मजुमदार, डॉक्टर शांतनु सेन, संदीपन शाह और अपूर्व सरकार डेविड। अभी ये 8 लोग और इसका जो कोऑर्डिनेशन है स्नेहाशीष चक्रवर्ती और संदीपन शाह करेंगे। कौन कब जाएगा, किधर जाएगा, उन लोगों से संपर्क करते हुए। तो अभी 8 लोगों का नाम तैयार हुआ है, जैसे कुछ एडिशन होगा हम आप लोगों को बता देंगे। हाँ, परमिशन 21 जुलाई का मिला है। हम लोग अभी तैयारी शुरू करेंगे। मंडे हम लोग का प्राइमरीली डिस्कशन हुआ है, हम लोग जाएंगे, मीडिया को बता देंगे कितने बजे जाना है और फिर कहाँ कहाँ क्या होगा और कैसे ही 21 जुलाई मनाया जाएगा हम लोग बैठ के तैयार करेंगे, मीडिया के साथ शेयर भी कर देंगे। अनुब्रत मंडल भी आप लोगों के साथ है। ये आज जो मीटिंग हुआ, बहुत सारे ऐसे चेहरे थे जो पहली बार आज देखा गया।
इसके बाद क्या कहना कि ममता बनर्जी देखेंगे तो अब तो कोई बचा नहीं। देखिए, किसका खेमे ये सब में हम लोग जाना नहीं चाहिए। ये कलेक्टिव है। जब आप कलेक्टिव फंक्शनिंग करेंगे, तब जामूरियत ताकतवर होता है। जब जामूरियत ताकतवर होता है तो लोग आना शुरू करते हैं। तो जैसे दिन बीतता जाएगा, ये जामूरियत का पक्ष में अगर आप रहेंगे, इंडिविजुअल कल्ट के खिलाफ आप लोग अगर कलेक्टिव के लिए आप संघर्ष करेंगे, तो ये जो और लोग अगर देखेंगे हमारा जो ग्राउंड लेवल वर्कर्स थे, तो पहले भी बोल चुका हूँ, एक तरफ 160 करोड़ रुपया का हवाई जहाज और हेलीकॉप्टर, उसका ही किराया भी दे रहा है, पैसा भी दे रहा है पार्टी के अकाउंट से, किराया भी पार्टी के अकाउंट से, पैसा जा रहा है केमन आइलैंड तक, शेल कंपनीज में हो रहा है, कैरिबियन में जा रहा है। एक तरफ ये हो रहा है और दूसरी तरफ जो ग्राउंड लेवल हमारा ऐसे एमएलए है जमीन बेच चुका है, ऐसा एमएलए है अपना गहना परिवार का गिरवी रख चुका है लोगों का बेल करवाने के लिए, पार्टी का वर्कर के लिए। तो पार्टी का पैसा किस लिए है? पार्टी का पैसा पार्टी का वर्कर के लिए। अगर पार्टी का वर्कर को ऐसा सेंस आएगा कि पार्टी सिर्फ चंद लोगों के लिए नहीं है, ये प्राइवेट लिमिटेड कंपनी नहीं है, मालिक लोग और 2-4 मैनेजिंग डायरेक्टर का लिए नहीं है, तो सब जो वर्कर है ग्राउंड लेवल धीरे धीरे धीरज रखिए, इंतजार कीजिए। कलेक्टिव फंक्शनिंग का ताकत इंडिविजुअल कल से बहुत ज्यादा होता है। तो जैसे हम लोग आगे जाएंगे, ये जामूरियत भी ताकतवर होगा। এটা বাংলায় যে প্রশ্ন করা যাবে সেটা হচ্ছে যে 25 বছর একটা 27 বছরের দল, সেই দলটা ভোটে হেরে যাওয়ার পর বিপুল সংখ্যাগরিষ্ঠতা দিয়ে আসলো, তারা পরাস্ত হলো, সবাই বেরিয়ে গেল, এইভাবে দলটা খান খান হয়ে গেল। আজকেও আপনাদের দলে আরো বেশ কয়েকটি নতুন আবির্ভাব ঘটলো, আগামী দিনে কি হবে পুরনো দলটি? দেখুন, আমি তো বলৎকার নই, সুদ শেয়ারও নই, আর আমি তো এই মুহূর্তে এক্ষুনি তো ছাদ ভেঙে পড়তে পারে, আমরা সবাই মরে যেতে পারি। সুতরাং কাল কি হবে, 1 ঘন্টা বাদে কি হবে, 2 ঘন্টা বাদে কি হবে, এটা কাল বা 1 ঘন্টা 2 ঘন্টার বাদের জন্য রাখা যাক। লেটস ওয়েট ফর টুমরো টু বি কন্টিনিউ। না, বসে এটা দেখুন, রাগঢাক গুড়গুড়ের তো ব্যাপার নেই, যা গ্রাউন্ড রিয়ালিটি। দেখুন, কুচবিহারের এখানে নাম নেই, 2-3টে মেজর জেলারই আছে, কিন্তু কুচবিহার নেই, পূর্ব মেদিনীপুর নেই। গ্রাউন্ড রিয়ালিটি হচ্ছে, বা উত্তর 24 পরগনা আপনি কারেক্টলি পয়েন্ট আউট করেছেন, শুধু বসিরহাট রয়েছে, বারাসাত আমরা ঘোষণা করব, কিন্তু বাকি দুটো জায়গায় বাস্তব পরিস্থিতি হচ্ছে এই মুহূর্তে পরিস্থিতি নেই। তো যেটা গ্রাউন্ড রিয়ালিটি, কিন্তু এমন ঘোষণা করব না, এই তালিকায় এমন অনেক নাম আছে যে এর আগে ঘোষণা হয়েছিল, তারা পরের দিন বা সেদিন সন্ধ্যাবেলাতেই পদত্যাগ করেছিলেন। সুতরাং আলাপ আলোচনার ভিত্তিতে যেটা গ্রাউন্ড রিয়ালিটি, যেমন কুচবিহারের ক্ষেত্রে আমরা রবীন্দ্রনাথ ঘোষের সঙ্গে আলোচনার ভিত্তিতেই ঠিক করি। আমাদের আলোচনাটা কমপ্লিট হয়নি, যিনি দায়িত্ব নেবেন তিনি এই কঠিন পরিস্থিতিতে দায়িত্ব নিতে প্রস্তুত কিনা, পারবেন কিনা, সবটাই যা দায়িত্ব দেওয়া হয়েছে এটা আলাপ আলোচনা করে দেওয়া হয়েছে। সুতরাং ওই যে বললাম, দেয়ার ইজ নো প্লেস ফর ইন্ডিভিজুয়ালিজম, অনলি কালেকটিভ। সেই কালেকটিভের ভিত্তিতে সিদ্ধান্ত হয়েছে, বাকিটাও কালেকটিভের ভিত্তিতে সিদ্ধান্ত নিয়ে আমরা জানি।